저런, 구급차 엠보의 몸이 고장났어요. 온몸이 다 아프네. 진, 정비를 좀 부탁해. 고장난 친구의 몸을 스캔해 주세요. 온몸이 아파. 나사를 모두 조여주세요. 스티커를 붙여 구급함을 완성해 주세요. 안녕하세요. 공기를 넣어 에어쿠션을 완성해주세요. 더러운 먼지들을 깨끗하게 닦아주세요. 스티커를 붙여 구급함을 완성해주세요. 다음 중 구급함에 들어갈 알맞은 물건을 골라주세요. 스티커를 붙여주세요. 스티커를 붙여주세요. 스티커를 붙여 자동차를 완성해주세요. 스티커를 붙여주세요. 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 일을 마친 엠버가 환자를 병원에 데려다 주었어요. 고마워, 엠버. 네 덕분에 무사히 치료를 받을 수 있었어. 저런, 경찰차 폴리의 몸이 고장났어요. 에휴, 아파. 지인, 정비를 좀 부탁할게. 고장난 친구의 몸을 스캔해 주세요. 에휴, 몸이 아파. 나사를 모두 조여주세요. 비누로 거품을 내주세요. 물로 거품을 닦아주세요. 더러운 먼지들을 깨끗하게 닦아주세요. 고마워. 스티커를 묻혀 부품을 조립해 주세요. 뿅망치로 도둑을 모두 잡아주세요. 스티커를 붙여 자동차를 완성해 주세요. 버튼을 눌러 친구의 몸을 스캔해 주세요. 목적지까지 신나게 달려보세요. 스티커를 묻혀주세요. 우정한 비야ern은 원단의 입니다입니다. 스티커를 움직여주세요. 스캔해! 스티커를 잡으로만 있에는 스티커를 붙여주세요. 스티커를 찾아서 스티커를 잡아주세요. 스티커를 마치. 스티커를 타는 척. 스티커를 둘러주세요. 스티커를 찾아주세요. 신난다 정비를 마친 폴리가 도둑을 쫓고 있어요 우와 폴리가 나보다 빠르잖아 대단해 저런 소방차 로이의 몸이 고장 났어요 몸이 아파서 불을 끌 수가 없어 고장난 친구의 몸을 스캔해 주세요 아우 아파 죽겠네 물건에 알맞게 색을 칠해 주세요 타이어를 분리해 주세요 새 타이어를 끼워 주세요 타이어를 돌려 고정해 주세요 렌치를 돌려 너트를 고정해 주세요 더러운 먼지들을 깨끗하게 닦아 주세요 더러운 먼지들을 깨끗하게 닦아 주세요 고마워 스티커를 묻혀 부품을 조립해 주세요 상자에 붙은 불을 모두 꺼주세요 상자에 붙은 불을 모두 꺼주세요 스티커를cher 신난다! 스티커를 붙여 자동차를 완성해주세요. 스티컥 tetolus 스티커를 붙여 자동차를 붙여 왼죠. 스티커 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. 나사를 모두 조여주세요. 다음 영상에서 만나요. 에어스프레이로 먼지를 청소해주세요. 더러운 먼지들을 깨끗하게 닦아주세요. 고마워. 스티커를 묻혀 부품을 조립해주세요. 롤러로 획을 평평하게 다듬어주세요. 신난다! 스티커를 붙여 자동차를 완성해주세요. 버튼을 눌러 친구의 몸을 스캔해주세요. 목적지까지 신나게 달려보세요. 스티커를 붙여요. 그리고 도로 있죠. was 으 으 으 으 으 으 으 으 으 신난다 정비를 마친 맥스가 공사장에서 일을 하고 있네요 정비를 받으니 온 몸에서 힘이 넘치는데 야호! 정비를 마친 맥스